สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ วันนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 15 วันพุธที่ 15 เนาะค่ะ เจ๊ปากแดงค่ะ ที่เห็นอยู่นี่เป็นประวัติของเพิ่นวันที่ 13 เนาะค่ะ เจ๊ปากแดงค่ะ 456 สามตัวบน ลาวพัฒนา 94 ล่าง ของเพิ่นจับมือกันมา 46 สองตัวมาหนึ่งตัวเนาะค่ะ มาบนมาล่าง วิ่งรูดเนาะ บ่จับคู่มาเลย เจ๊ปากแดง งวดวันที่ 13 บ่มาเป็นคู่เนาะค่ะ กราบขอโทษขออภัยเอฟซีเจ๊ปากแดงค่ะ ที่แนวทางเพิ่นบ่มาเป็นคู่เนาะ สองตัวไม่เดินเนาะค่ะ สองตัวเพิ่นบ่เข้ามา จับมือกันมาแต่ 4 กับ 6 เนาะค่ะ เอามาไปใหม่ไปต่อค่ะ แนวทางใหม่เพิ่นให้มาแล้ว ของเจ๊ปากแดงเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 7 ค่ะ 1 กับ 7 สองตัวสี่หาง 75 76 13 10 ค่ะ เบิ้ล 11 77 สามตัวสามหาง 175 713 010 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ เจ๊ปากแดง 1 กับ 7 วงกลมให้เด่นเท่ากันค่ะ สองตัวสองหางค่ะ เพิ่นเน้นให้ 75 กับ 13 สามตัว 713 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ เจ๊ปากแดง ไผสิไปต่อ ต่อไปค่ะ เลขล็อกอุดรค่ะ ล็อกอุดร ล็อกอุดรนี่ก็มา 6 เนาะค่ะ 456 บนสามตัว ล่าง 94 ของเพิ่นวิ่งมาวิ่ง 6 ตัวเดียว สองตัวมาหนึ่งตัวค่ะ เลขล็อกอุดร สองตัวมาหนึ่งตัวเนาะค่ะ เอฟซี เป็นจังไดแน่น้อ มีไผวิ่งไผรูดนำเลขล็อกอุดรบ่เนาะค่ะ เอฟซีเพิ่นมีผู้ตามบ่เนาะ เลขล็อกอุดรเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางใหม่วันที่ 15 วันที่ 15 เป็นวันพุธ เพิ่นให้มาแล้ว มาไปลุ้นกันใหม่ค่ะ ไปใหม่ไปต่อเนาะ วันที่ 13 เข้าตัวเดียว จับคู่บ่มาเนาะค่ะ มาไปวันที่ 15 ต่อกัน ต่อไปวิ่งรูดของเลขล็อกอุดรค่ะ 1 กับ 5 สองตัวสี่หางค่ะ 13 12 57 85 ค่ะ 57 85 เบิ้ล 11 55 สามตัวสามหางค่ะ 158 513 131 ค่ะ วิ่งรูด เด่นที่ 5 รอง 1 เนาะค่ะ รอง 1 เด่น 5 เด่น 5 ตัวเดียว สองหางค่ะ 13 กับ 58 สามตัวค่ะ เน้นหางเดียว 158 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกอุดรเนาะ เลขล็อกอุดร วันพุธ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา วันพุธที่ 15 เนาะค่ะ ใครจะไปต่อ แคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ หลุดไปกราบขอโทษขออภัยคันแนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะ วันที่ 15 เฮาก็มาไปต่อใหม่ค่ะ ถ้าชอบคลิปนี้ก็แคปหน้าจอ เตรียมไปลุ้นใหม่ ลุ้นใหม่เนาะค่ะ กับมือใหม่ ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเล เข้าไปสี่บนสี่ล่างอยู่เนาะพี่น้อง ล็อกเทียนทะเล เข้าไปบนล่าง วิ่งสี่เนาะค่ะ เข้าไปสี่ตัวเดียว สี่ตัวเดียว 45694 เนาะค่ะ เข้าไปสี่บนสี่ล่าง ล็อกเทียนทะเล เจ๊ตาบ่ได้มาร์กสีให้เพิ่นต้น ขอโทษขออภัย ล็อกเทียนทะเล สองตัวมาหนึ่งตัวค่ะ สองตัวมาตัวหนึ่งเนาะ วันที่ 13 ล็อกเทียนทะเล มื้อใหม่ไปต่อค่ะ ให้มาแล้ว กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ มาไปใหม่กับล็อกเทียนทะเลวันที่ 15 เนาะค่ะ วิ่งรูดเพิ่นให้มาห้ากับหนึ่ง สองตัวสี่หาง 57 58 11 10 เบิ้ล 11 กับ 10 ค่ะ สามตัว สามตัวนี่สามหางค่ะ 157 158 010 ค่ะ วิ่งรูดเด่น เด่นห้ารองหนึ่งค่ะ สองตัวเน้น 58 กับ 10 ค่ะ สามตัวหนึ่งหาง 158 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะค่ะ ล็อกเทียนทะเล แคปหน้าจอค่ะ ไปต่อ ไปต่อเป็นของ ช.ชัยชาญเนาะค่ะ ช.ชัยชาญ ช.ชัยชาญค่ะ เข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว 456 บนสามตัว บนลาวพัฒนา 456 94 ล่าง วันที่ 13 ที่ผ่านมา ช.ชัยชาญเข้าไปวิ่งเนาะค่ะ ตัววิ่งมาตัวเดียว สองตัวมาหนึ่งตัวค่ะ วิ่งบนวิ่งล่าง สี่มาตัวเดียวเนาะค่ะ สี่มาหนึ่งตัว ช.ชัยชาญ มาไปใหม่ไปต่อ เจ๊ตาให้กำลังใจเด้อค่ะ ช.ชัยชาญ เป็นกำลังใจให้คือเก่า กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาวิ่งรูด ช.ชัยชาญค่ะ สามกับหนึ่ง สองตัวสี่หางค่ะ สองตัวสี่หาง 36 32 17 16 เบิ้ลค่ะ 33 11 สามตัวสามหางค่ะ 317 161 132 วิ่งเด่นสามรองหนึ่งค่ะ สองตัว 36 17 เพิ่นเน้นให้สองหางเนาะค่ะ เน้นให้สองหาง 36 17 สามตัวนี่หนึ่งหางค่ะ เน้นให้ 317 ช.ชัยชาญค่ะ ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะ กราบขอบคุณขอบคุณ ช.ชัยชาญค่ะ แล้วก็ขาดบ่ได้คือเอฟซีเนาะพี่น้อง บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟัง เอฟซีใหม่เข้ามา เพิ่งผ่านเข้ามาเห็นเนาะค่ะ บางคนก็อาจจะมาเห็นเป็นเทื่อแรกเนาะ เพิ่งผ่านเข้ามาเห็นก็ยังบ่ทันกดติดตาม ถ้าชอบคลิปนี้ ชอบคลิปของเจ๊ตาพารวยแนวทางลาวพัฒนา ก็ฝากกดติดตามค่ะ ถ้ายังบ่ทันกดติดตามเนาะ ฝากกดไลค์กดแชร์ค่ะ ครับ ขอบพระคุณหลายๆ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี วันที่ 15 2 ทุ่มครึ่งลาวพัฒนาเนาะค่ะ โชคดีกันทุกคน แล้วก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเด้อพี่น้อง สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็ขอบคุณหลายๆ สวัสดีค่ะ